ทุกคน ทำเมนูนี้ทีไรครัวมะปรางว้าวุ่นเลยเจ้าค่ะ กับข้าวพนักงานแต่ลูกค้าขอแบ่งซื้อดีดีจ้ะ เมนูปลาดุกต้มน้ำปลาร้า ว่าแล้วสาวมะปรางก็จะคลอดเมนูนี้ขายกันเลยดีไหมเจ้าคะ สรุปก็คือขายเลยเจ้าค่ะ เมนูปลาดุกต้มน้ำปลาร้าหม้อไฟเจ้าค่ะ สาวมะปรางก็สิต้มปลาดุกใส่น้ำปลาร้าสีนัวๆ นัวๆ จักหน่อย ก็สิใส่พริกขี้หนูสวน พริกหยวกจ้ะพี่น้องจ๋า ต้มสีนัวๆ แล้วเราก็จะเติมด้วยพริกป่นสันตัว ข้าวคั่วเล็กน้อยพี่น้องจ๋า โอ้ย เว้ามาแล้วกินกับข้าวสวยฮ้อนๆ ก็คือสิเข้ากันเนาะพี่น้องจ๋า ตบท้ายด้วยผักชีฝรั่งแล้วก็ต้นหอมเจ้าค่ะ เสิร์ฟพร้อมมะนาวสักสามซีกนะเจ้าค่ะ เพื่อผู้ใดมักทานเปรี้ยวสิได้จ้า เว้าพื้นเมนูครัวมะปรางก็มีเป็นร้อยเมนูละพี่น้องจ๋า จักสิให้สาวมะปรางแนะนำเมนูใด เอาเป็นว่าใครชอบแบบไหนก็สั่งมาเลยนะเจ้าค่ะ ตามเมนูนั่นแหละเจ้าค่ะ หมึกแดดเดียว ยำวุ้นเส้นโบราณ อิหยังก็ว่ากันไปเนาะพี่น้องจ๋า สำหรับเมนูเด็กๆ ปีกไก่ทอด คอหมูย่าง คอหมูทอดก็มีเด้อพี่น้องจ๋า เว้าแล้วก็คือว่าล่ะว่า เฮ็ดกับข้าวพนักงานเฮาก็เฮ็ดลงคลิปเนาะ ลูกค้าเอฟซีโซนนี้เพิ่นเห็นมันก็สิอยากนำ ก็เลยคลอดเมนูปลาดุกต้มน้ำปลาร้าซะเลยเจ้าค่ะ คืนนี้ก็สั่งได้นะเจ้าค่ะ อีกเมนูหนึ่งที่ขายดีบ่แพ้กัน ก็คือแกงส้มผักรวมกระเฉดกุ้งนะเจ้าค่ะ สาวมะปรางก็สิใส่ผักให้หลายอย่างอยู่ดอกจ้า มีถั่วฝักยาว กะหล่ำปี ผักกาดขาว หัวไชเท้า หัวแครอท อะไรก็ว่ากันไป ตบท้ายด้วยอะไรล่ะสาวมะปรางจ๋า โอ้ย ผักก็บ่เคยตรงคลิปเนาะ ตบท้ายด้วยผักกระเฉดอ่อนๆ จุกๆ จ้า อีกเมนูหนึ่งที่ขายดีสาวมะปรางอยากนำเหนอมากเลยนะเจ้าค่ะ ปลากะพงลุยสวนเจ้าค่ะ เมนูนี้ก็ออกทุกวันนะเจ้าค่ะ สาวมะปรางก็จะตีน้ำยำปลากะพง ก็เฮ็ดจากพริกขี้หนูสวนจากสวนแม่ยายสอนพระมันดาคือเก่าล่ะพี่น้องจ๋า หอมหินๆ เตะดังดีๆ เจ้าค่ะ เอ้า ว่าแล้วสาวมะปรางก็บ่ได้ยำให้เบิ่งดอกพี่น้องจ๋า ตั้งกล้องไว้แล้วก็ลืมคาว